오늘도 청명한 가을 하늘에 날도 운하합니다. 가을이 물을 익으면서 단풍의 색도 점점 진해지고 있습니다. 이번 주까지는 큰 추위는 없겠습니다. 내일도 대체로 맑은 날씨가 예상되고, 강원 영동과 경북 동해안은 새벽부터 낮까지 비가 조금 내리겠습니다. 또 내일 오전까지 남부지방은 안개가 짙게 끼겠습니다. 내일 아침 서울이 9도, 전주 8도, 청주 8도, 도로 오늘보다 약간 낮겠습니다. 한낮에는 서울이 19도, 대구 18도, 광주 21도까지 오르면서 따스하겠습니다. 일교차는 크게 나타나겠습니다. 바다의 물결은 동해 먼바다에서 최고 3.5m까지 높게 일겠고, 높은 너울성 파도도 밀려오겠습니다. 모레 수능일에는 입실시간에는 구름만 끼겠지만, 늦은 오후에 서해안부터 비가 시작돼서 밤에는 전국에 비가 예상됩니다. 날씨 전해드렸습니다. 바나이예요. 라나이예요. 라나이예요. buz. 가진. 우연. pull. at you. 양상. 으. 부르르.